ครับ วันนี้เฮาจะมาผ่อก๋านแป๋งต้าของตุ๊ลุงในวังครับ บ่ใจ้ตุ๊ลุง ตุ๊ลุงครับ ตุ๊ลุง ตุ๊ลุงในวังครับ อิดก่อครับ อิดก่อ อิดยอดครับ ต้าเนี่ยอิดเหลือเกินอะ แป๋งจะได้กั๋นไปแล้วครับ เตื่อมเลยๆ ครับ อันนี้อันต้าใหม่เนอะ อันเก่ารื้อขว้างไปแต่ว่าแล้วมีรูปปุ๊บ นี่ อันนี้ใส่ใหม่ นี่ เอาดอก อิด นี่ นี่คือต้าวังสิงห์คำแหนมนี่เปียงอกปู้นน่ะ เปียงอกเปียงคอปู้นน่ะ นี่น่ะ นี่ นี่ โอ้ เนี่ย เนี่ย ซ่อมไม้หน้าสามเสริมหื้อเนอะ มันเสริมบ่ได้ มันน้อยเดียว เอาไม้หน้าสามมาเสริม อี้บ่ได้ อันตราย เอาไม้หน้าสามมาตี๋กรอบลุ่ม อี้บ่ได้ ไม้หน้าสามไม้นี่ไปเซาะตี้ก๋องปู้น ปู้น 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 เอามากรอบใส่ อี้บ่ได้ ระยะทาบมันต้องกว้างแบบนี้ นี่นะครับ นี่ ตุ๊ลุง ตุ๊ลุงในวัง นี่นะ บ่ใจ้ตุ๊ลุงนะ ตุ๊ลุง ตุ๊ เดี๋ยวถ้าเอาไปใส่เหี้ยเนี่ยมันแวบลงหักอะ เดี๋ยวแข้งจะมาหักเลย ใหญ่ เนี่ย เปียงหน้า เปียงหน้า เปียงหน้าน่ะ ใส่ก่ะ ใช่ใหญ่ ไอ้ใช่ใหญ่ ไอ้วะ ฮะ จะได้ไอ้ออกแบบไอ้นี่ใหญ่ โอ้ เปิ้นเอาสุมาเถอะ ซี่ลุ่มแพ้ มันจะมาบนเนี่ยครับ เลยเนี่ย นั่นน่ะ อ๋อ เฮาเอา มันลอยขึ้นมาอย่าง เอาไม้หน้าสาม ไอ้ดอย ไม้หน้าสามตี๋นี่มา เจาะ โด ฝังฟูก โดท่อกับพืช เหี้ย ปาดเนี่ยครับ บอส มันก็ขึ้นเนี่ย เนี่ย นี่พอแล้ว เนี่ย เอาไว้สามปาดเนี่ย เออ มันปาดใหญ่ เดี๋ยวเขาได้เลยอะหมดอะ โอเค ลองไม้มาเนี่ย ตุ๊ลุงในวัง ตานี่เปียงอะเนอะ ตุ๊ลุง เอาไม้กำลูกนี่ ตุ๊ลุง ตุ๊หมดฮะ ป้อหลวงกับตุ๊นี่ นี่ หลวงตุ๊ ปื้นแมลงเยียะ เลี้ยงอะหยัง จิ๊นย่าง พูด ย่างจิ๊น ป้อเลี้ยงในวัง อันนี้ป้อเลี้ยงดง ไก่จนเดิมพัน 500,000 เนี่ย เดิมพัน 500,000 ไก่ ไก่เปิ้ลนะ บ่ใจ้ไก่มัน ไก่มันโจรหม้ออย่างเดียว เดี๋ยวก่อน จะเปิดเอมก่อน เปิดเอมก่อนมะ เปิดเอมก่อนมะ เปิดเอมก่อน เอมตี้ตะเลยมีได้เลยก่อน ข้อขี้ฝุ่น สามขวดละ เอม เอม บ่ใจ้หื้อศาลานะ กิ๋นคนเดียว งานป้องกั๋นนี่ยากก๋านกั๋น กี่เวรแล้วเนี่ย สี่เวร สี่เวรได้ออกเวรกั๋นสักคนนะครับ นี่ครับ สุดยอดครับ สุดยอด อีก ฮะ ต๋าปะลอย ต๋าปะล่องปะลอยอะ เบิ่งแมลงป้อหลวงเลี้ยงจิ๊น เอาแล้วใผไปเอาเต๋าเดี๋ยวนะ เขาจะย่างจิ๊นกั๋นตี้ต้าในเบิ่งแมลง งานป้องกั๋นอยู่นี่หมดอะ ไฟบัดเท่าไหม้ มันต้องเถียงกั๋น ยัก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  พอน้ำมันเนาะ ปวดหัวเนาะ เนี่ย พอเนาะ 10 ปลายนั่นน่ะ เออ 10 ปลาย มีศรัทธาสักคน นี่ นี่ก็ป้อหลวงคนเดียว นี่ก็ป้อหลวงคนเดียว มีศรัทธากรรมการวัด กรรมการแวด มีสักคน อันนี้ศรัทธา นี่ศรัทธา มีคน เด็กน้อย สิงห์ซอย 6 นี่ คน ยิดว่ะ น่ะ อันนี้เปิ้นกั๋วบ่ถาวรนะ เปิ้นเอาเสาปูนมาตอกลงไปแหม โต้สุด เจ้นมันลงลูกปู้น เอาจ๋นแค้นนะ เปิ้นเอาหยังมา เปิ้นเอาหยังมาตานตุ๊ลุงบ่ อัน อะหยังดีขว้างน้ำครับ อันนั้นมันแม่มัดใจ้กะ ก็ว่ากั๋นหน้าคุ้นๆ เหมือนแม่มัด เออ ลูกหมูตัดปูดกันลวด ฮะ อันนี้มันใบตัดกระเบื้อง เขาจะเอาใบลูกหมู ต้นเล็กก็ได้มามีเลยครับ ฮะ กะแก้ย นี่คือระดมเนี่ย สภาพกำลังนี้ ป้อหลวง ป้อหลวง เออ มันซื้อดอก บ่ใจ้หมู่มันมากะ บ่หมู่เนี่ยก็เต้าเดียว ดอกไฮสปีด อันเดียวนะกะ อ้าว เอาโยน เนาะ เข้าจืดๆ เป๋นน้ำแก่เน่อ ขุดเนี่ย เออ หัวลอกหัวมันแน่น่ะ เอา พ้นแล้ว ไชโยดังๆ ซอยน็อต เอาซอยไว้ก่อน เอาไว้ เอาไว้ โอ้ย เดี๋ยว มันก็ต้องมีคนเนี่ย อย่างมันหนัวอย่างกับนัดอะ อันนี้ต้นเนาะ มันอย่างมันหนัวอย่างกับนัดอะ ไป เอาไว้ ฮะ เพราะยังปอยหลวงนะ หม้อหงครัวปอยหลวง ใช่ปะ เนี่ย ต้องเอาไปแห้มก็มาน่ะ ได้ ได้ มันตันนะ เออ เออ ไป นี่นะครับ อันนี้งานป้องกั๋นล้วน นี่นะ ศรัทธาวัดไปไหน ศรัทธาวัดปุ้นเสื้อดำแดง ศรัทธาวัดหอยคำ เสื้อลาย อันนี้ อันนี้สาม ศรัทธาวัดหอยคำสาม นี่ สี่ นี่ป้อหัวมัน สี่ผม นี่สี่ครับ ฮะ จู่ อันนี้ลองจามเน่อ ปอยหลวงอิดละนี่นะโธ่ ปอยหลวงกี่วัน คิดรายวันเน่อ คิดรายวันเน่อ 4 นิ้วจ้ะ เออ เอาบุหรี่หื้อท่านม้วนนะ มาหันสูบบุหรี่เมินนั่นเน่อ ฮะ นี่ เดี๋ยวเปิ้นจะหื้อผ่อความเรียบร้อยเน่อ โธ่ แม่แฮ่ งานป้องกั๋นล้วน เนี่ย ลวดเป๋นแฮวเลย มีไหนไม้แป้นใหม่หันมีสามแผ่นอะ บน บน ไม่ใช่เอาหิมะอันใหม่เสร็จแล้วเอาอันเก่าใส่ตังหลังพี่ นั่นผมก็เคสเหมือนกัน เก่า เก่าใหม่ จะต้องใหม่หมด ฮะ เก่าใหม่ เก่าใหม่ มันนิ่มนะ ไม้หน้าสามตีปัด ไอ้ไม้นั่นพูดหรอ ไม้หน้าสาม ไม้สามมันตีบอก ไอ้ตอนไม้ฮะ ไม้ครับ ตีฮองอะ มันนิ่ม ไม่ใช่ ไม้หน้าสามบุญ มา ไม้แป้นนะ ไหนหมด เดี๋ยวนะ โบนจะไปขนไม้แป้นเนอะ เอาไปขนไม้แป้นเนอะ เออ นี่เนาะ ไม้มันผีต๋ายเนี่ยมุ อุ๊ย ฮักกั๋ว ผีหลอก นี่ก่อนเด้อ ขนไม้แป้นก่อน